وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ সমস্ত নবী রসুলগণ আল্লাহ পাক রব্বুল আলামিন নবুয়তর দায়িত্ব দিয়েরে নিজ নিজ গোত্রত যেতা আল্লায় তারার দাওয়াতি কার্যক্রম পরিচালনা গরিবল্লা ফাটাইয়্যে। ইতারা শুধু আল্লাহর একত্ববাদর দাওয়াত দিয়ে দে নয়, নিজর রেসালতর দাওয়াত দিয়ে দে নয়, সমস্ত নবী রসুলগণে আঁরার নবীর আগমনর ভবিষ্যৎবাণী গরি গেইয়্যে। সুবহানাল্লাহ। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত বয়ান ফরমার, লাকাদ জাআকুম রাসূলুন, হে বিশ্ববাসী, তোমাদের কাছে একজন বড় রসুলের আগমন হয়েছে। কেমন বড়? যিনি জমিনের মধ্যে বসা অবস্থান করা, তখন সেই মুহূর্তে শাহাদাত আঙ্গুল দিয়ে যখন ইশারা করলো, আকাশের চন্দ্র দুই টুকরা হয়ে দুই পাহাড়ের মধ্যে পড়ে গেল। সুবহানাল্লাহ। এক সময় আবু জেহেল আইয়েরে আঁরার নবীরে হদ্দে, মুহাম্মদ, তোঁয়ার হতা টতা গম লাগে, বেগ্গিন ঠিক আছে, তুঁই বেশি ভদ্র, বেশি ভালা, মাইনতে মনে হর, কিন্তু মানি ন ফারির দে, এই যে পর্যন্ত পরিপূর্ণ বিশ্বাস গরি ন ফারির দে। ও কিয়া কেনে এই দে ন ফারর দে? হদ্দে তুঁই সত্য নবী অয় নে নয়, ইয়ান এই যে বুঝি ন ফারি দে। তো কেন গইল্লে বুঝিবা দে? কাফের অলর প্রতিনিধি ইবা হদ্দে, হদ্দে আঁরা তুঁই সত্য নবী দে ইয়ান মানি লইয়ুম। শর্ত অইয়্যে দে, তুঁই এই জাগাত্তুন তাই আসমানত আছে দে, আকাশত আছে দে চান দুই টুকরা গরি দেহ। আল্লাহ পাক রব্বুল আলামিনর হুকুমে আঁরার নবী যেই জাগাত অবস্থান গরের, জাগা ইয়ানত্তুন এভাবে শাহাদত আঙ্গুল দিয়েরে যেত্তে ইশারা গরি গিয়ে, শুধু চন্দ্র দুই টুকরা অইয়্যে দে নয়, চন্দ্র দুই টুকরা অই দুই ফাআরর মইধ্যে ফরি গিয়ে। সরাসরি দেইক্যে দে আবু জেহেল তারা, হনকিয়ে ইমান ন আনে, উল্টা আরো নবীরে জাদুঘর ডাহি গেইয়্যই। কিন্তু 1200 বছর ফরে আইয়েরে আমেরিকার বিজ্ঞানী চাঁদর দেশত যাই, চাঁদর মইধ্যখানে যেত্তে দাগ দেইক্যে, ইবা হদ্দে মুসলমান অলে যিয়ান হইয়্যে, ইতারার নবীর ইশারায় চাঁদ দুই টুকরা অইল দে, ইয়ানত হনো সন্দেহ নাই। 1200 বছর ফরে আই আমেরিকার বিজ্ঞানী চন্দ্রর মাঝখানে দাগ দেইয়েরে কলমা ফরি মুসলমান অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবু জেহেলে হদ্দে, মুহাম্মদ, আঁই তো মনে গইত্তাম দে তোঁয়ার জাদু ইন শুধু মানুষ অকলর উঅর চলে বুলি, ইয়া তো দেইদ্দে চাঁদত চলে। নাউজুবিল্লাহ। ইমান আনিত ফাইজ্জে না? ন ফারে। কিয়া? ইমান হয় দে, হেদায়ত হয় দে জিনিস ইয়ান উয়ার নসিবত থাআ ফরে। ইন আল্লাহত্তুন বাছাইকৃত গরি লোয়া ফরে। আর নইলে অনে চন চাই, সরাসরি আল্লাহর পয়গম্বররে শত শতবার দেইক্কে দে নয় না আবু জাহিলে? ইমান আননর তৌফিক ন অয়। আর 1500 বছর ফরে আইয়েরে মালিয়ারার জমিনত আল্লাহর নবীর নাম মুবারক উচ্চারণ গইল্লে চোগদি ফানি বাইর অদ্দে আছে না নাই? সরাসরি নবীরে দেইয়েরও ইমান আনিত ন ফারে। 1500 বছর ফরে আইয়েরে নবীও ন দেহে, সাহাবি ন দেহে, তাবেয়ী ন দেহে, তবে তাবেয়ী ন দেহে, মুজতাহিদ ইমাম অলরে ন দেহে, বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরে ন দেহে, খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহিরে ন দেহে, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহিরে ন দেহে, শিহাবুদ্দিন সোহরাওয়ার্দী রহমতুল্লাহ আলাইহিরে ন দেহে, ওসমান হারুনিরে ন দেহে, জুনাইদে বাগদাদিরে ন দেহে, বায়েজিদে বুস্তামিরে ন দেহে, এইল্লা হনো আউলিয়ায়ে কেরাম অলরে ন দেহে। এর ফরেও 1500 বছর ফরে আই আল্লাহর পয়গম্বরর উঅর ইমান আইন্নে দে, ইয়ান নিজর ক্যাপাসিটি বা যোগ্যতা নয়, ইয়ান কেবলমাত্র হনে দান গইজ্জে দে, বড় গরি হঅ চাই। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম। আল্লাহ হদ্দে, তোঁয়ারার হাঁছে উগ্গা বড় রসুলর আগমন অইয়্যে। ইবা এমন বড়, আল্লাহর ফরে সমস্ত সৃষ্টি জগতত আঁরার নবীত্তুন বড় আর হনিক্যা নাই। আল্লাহর ফরে সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবারে হয় দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক রব্বুল আলামিন রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়ার মইধ্যে ফাটাইয়্যে, হন জাগাত, যেই জাগাত ফাটাইয়্যে, জাগা ইয়ান সম্মানিত অইয়্যে, মক্কা ইয়ান মুকাররমা বইন্যে, আবার জাগা ইয়ানত দীর্ঘ 53 বছর অবস্থান গরি, হিজরত গরি মদিনা শরীফ গেইয়্যই, জাগা ইয়ানরে আল্লায় এমন পবিত্র বানাইয়্যে, কিয়ামত পর্যন্ত মানুষ সেই মদিনা শরীফ যাইবাল্লাই ফাগলর মতো অই যায়। সুবহানাল্লাহ। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি কেন সুন্দর দোয়া গইজ্জে দে, न अमेरिका न लंदन से हो उल्फत, न अमेरिका न लंदन से हो उल्फत, हमें उश्शाक़े काबा कर खुदाया, न जर्मन से न जापां से हो निस्बत, हमें मस्ते मदीना कर खुदाया, हमें मस्ते मदीना कर खुदाया। ও জিরি মালিয়ার এলাকার মুসলমান অল, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাহর হাঁছে কি তোয়ার হইত্তারনি, ও আল্লাহ, আঁরে আমেরিকার ফাগল ন বানাইয়ো, লন্ডনর ফাগল ন বানাইয়ো, জার্মানর ফাগল ন বানাইয়ো, জাপানর ফাগল ন বানাইয়ো। আমি আজিজুল হকরে অনে মক্কা মদিনার ফাগল বানাইয়ো। সুবহানাল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াতে কারিমা বরকতর উদ্দেশ্যে তিলাওয়াত গইজ্জি। এই আয়াত ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, লাকাদ জাআকুম রাসূলুন, তোঁয়ারার হাঁছে উগ্গা বড় রসুলর আগমন অইয়্যে। রসুলুন মানি রসুলুন আজিমুন, মহান এক রসুল তোঁয়ারার হাঁছে আইস্যে। আঁরার নবী দে মহান নবী, সমস্ত নবী রসুলগণের নবী, সমস্ত নবী রসুলগণ আছিল দে মুক্তদি অলর ইমাম, আর আঁরার নবী অইয়্যে দে নবী অলর ইমাম। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, লাকাদ জাআকুম রাসূলুন, বড় রসুল তোঁয়ারার হাছে আগমন। কেমন বড়? যিবা যদি জমিনত্তুন তার কদম মুবারক বাড়ায়, যাইতে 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 হদ্দুর ফইয্যন্ত যায়, ডাইরেক্ট সাত আসমান পাড়ি দি আল্লাহর আরশে আজিম ফইয্যন্ত ফোঁছি যায়। ইবা এমন এক বড় রসুল, যেই রসুল জমিনত্তুন তাই শাহাদত আঙ্গুল এভাবে ইশারা গইল্লে আকাশের চন্দ্র দুই টুকরা হয়ে দুই পাহাড়ের মধ্যে পড়ে যায়। ইবা এমন এক বড় রসুল, যিবায় জমিনত্তুন তাই এরকম মুচকি হাসি দিলে, জমিনত বইয়েরে যদি উগ্গা মুচকি হাসি দে, জন্নতর মইধ্যে ফুল ফড়ি যায়। ইবা এমন এক বড় রসুল, যিবা রাগান্বিত অইলে জাহান্নামর আগুন তাপ বাড়ি যায়। এত বড় একজন রসুল, যিবার প্রশংসা স্বয়ং আল্লাহ গইরগে। সুবহানাল্লাহ। যিবার প্রশংসা হনে গইরগে দে? আল্লাহ গইরগে। এতল্লা আঁরার নবীর প্রশংসা বন্দায় গরিয়েরে শেষ গরিত ন ফারে। শেষদি যাইয়েরে সারেন্ডার গরা ফরে। পৃথিবীর বিশ্ববিখ্যাত একজন আল্লাহর ওলি, বিশ্ববিখ্যাত একজন দার্শনিক, বিশ্ববিখ্যাত একজন আলেম, হযরত শেখ সাদি রহমতুল্লাহি আলাইহি, তেঁই আল্লাহর প্রশংসাপত্র গরি আঁরার নবীর প্রশংসা গইত্তো যাই, শেষদি সারেন্ডার গরের। কি হঅর? ندانم کدامیں سخنگوی مت، که بالاترین ز چمن‌گوی مت، ترا عز لولاک تمکین بس است، ثنای تو طٰہٰ و یاسین بس است۔ چه وصفت کند سعدی ناتمام، علیک الصلاة ای نبی والسلام۔ শেখ সাদি রহমতুল্লাহি আলাইহির মতো এত বড় ব্যক্তিত্ব, ইবা হদ্দে, আঁই নবীর কি প্রশংসা গরি জাইন্যুম, নবীর উঅর সালাত সালাম ফরিয়েরে নবীর প্রশংসা ইয়ত ইতি টানি দির, ইন হোয়াত থাইতে গিয়ুম দে নবীর প্রশংসা গরি শেষ গরা যাইতো ন। সুবহানাল্লাহ। যার প্রশংসা স্বয়ং হনে গইরগে? ইরকম বড় গরি মাতো না, হনে গইরগে? আল্লাহ নিজে প্রশংসা গইরগে। এত বড় একজন রসুল আল্লায় আঁরারে দান গইরগে, দরখাস্ত ছাড়া, খুজন ছাড়া। ইয়ান বড় নিয়ামত নাকি ছোড নিয়ামত? ইয়ান বহুত বড় নিয়ামত। হন ছাড়া আল্লায় আঁরারে এত বড় একজন রসুলর উম্মত হিসাবে কবুল গইরগে। এই নবীর কারণে আল্লায় আঁরারে পৃথিবীর সর্বশ্রেষ্ঠ উম্মত হিসাবে গ্রহণ গইরগে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, আল্লাহ পাক রব্বুল আলামিন পৃথিবীত যত নবী রসুলগণ দুনিয়ার মইধ্যে প্রেরণ গরিগে ফাটাইয়ে, আদম অইতে ঈসা ফইয্যন্ত, আল্লাহর পয়গম্বরে বয়ান ফরমার, সমস্ত নবী অলর উঅদ্দি আল্লায় আমি মুহাম্মদরে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে। সুবহানাল্লাহ। إن الله فضلني على الأنبياء. সমস্ত নবী রসুলগণের ঊর্ধ্বে, সমস্ত নবী রসুলগণর মধ্যে আল্লায় আঁরার নবীরে শ্রেষ্ঠত্ব দান গরিগে। শুধু এদ্দুরত শেষ নয়, وفضل أمتي على الأمم. আঁই নবীর উম্মত যারা কিয়ামত পর্যন্ত আইবো, আল্লাহ পাক রব্বুল আলামিন অইন্যাইন্য সমস্ত উম্মতর মধ্যে আঁরার নবীর উম্মত হিসাবে আঁরার শ্রেষ্ঠত্ব আল্লায় দান গরিয়ে, সুবহানাল্লাহ। তইলে আল্লায় যত নবী রসুলগণ দুনিয়ার মধ্যে ফাটাইয়ে, সমস্ত নবী রসুলগণর মধ্যে শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে দে আঁরার নবীরে। সেই সুবাদে আঁরার নবীর উসিলায় যত উম্মত আগর নবী অলর আছিল, ইতারার মধ্যে আল্লায় আঁরারে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে। সুবহানাল্লাহ। ইয়ান হত বড় দৌলত, হত বড় নিয়ামত। কিয়া? পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণরে আল্লায় যেত্তে নবুয়তর তাজ পরিধান গরার, আল্লায় রুহানি ভাবে উগ্গা নবী অলর সমাবেশ গরিয়ে, সমস্ত নবী রসুল বেগ্গুনরে আল্লায় একত্রিত গরিয়ে, গরিয়েরে সমস্ত নবী অলত্তুন উগ্গা প্রতিশ্রুতি লইয়ে। আঁর হতা নয়, আল্লাহ পাকে কোরআনে মাজিদত বয়ান ফরমার, وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী রসুলগণ বেগ্গুনত্তুন রুহানি ভাবে আল্লায় প্রতিশ্রুতি লইয়ে, ও আদম, ও পয়গম্বর নূহ, ও ইব্রাহিম, ও মুসা, ও ঈসা, ও ইয়াকুব, ও ইউসুফ, ও সুলাইমান, ও দাউদ, সমস্ত নবী রসুলগণ বেগ্গুনত্তুন আল্লায় প্রতিশ্রুতি লর, নিজ নিজ গোত্রর মধ্যে যাইয়েরে নবুয়তর কার্যক্রম পরিচালনা গরিবা। আমি আল্লাহর দাওয়াত যেন মানুষ অলরে দিবা, তোঁয়ারার রেসালতর হতা যেন মানুষ অলরে হইবা। তৃতীয় নম্বর আরো এক্কান এলান গরিবা, সমস্ত মানুষ অলরে অগ্রিম জানাই রাইবা। ثم جاءكم رسول مصدق لما معكم. সমস্ত নবী রসুলগণ বেগ্গুনরে আল্লায় দায়িত্ব দের, তোঁয়ারা নিজ নিজ গোত্রর হাঁছে যাইয়েরে আমি আল্লাহর একত্ববাদর দাওয়াত দিবা, তোঁয়ারার রেসালতর দাওয়াত দিবা, সাথে নবী আখিরুজ জামান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন অইবো দে এই সংবাদ ইয়ান সমস্ত নবী রসুলগণর তাই আল্লায় পরিচালনা গরাইয়ে। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ সমস্ত নবী রসুলগণ আল্লাহ পাক রব্বুল আলামিন নবুয়তর দায়িত্ব দিয়েরে নিজ নিজ গোত্রত যেঁত্তে আল্লায় তারার দাওয়াতি কার্যক্রম পরিচালনা গরিবল্লা ফাটাইয়ে, ইতারা শুধু আল্লাহর একত্ববাদর দাওয়াত দিয়ে দে নয়, নিজর রেসালতর দাওয়াত দিয়ে দে নয়, সমস্ত নবী রসুলগণে আঁরার নবীর আগমনর ভবিষ্যৎবাণী গরি গেইয়্যে। সুবহানাল্লাহ। এতল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত বয়ান ফরমার, লাকাদ জাআকুম রাসূলুন, হে বিশ্ববাসী, তোমাদের কাছে একজন বড় রসুলের আগমন হয়েছে। কেমন বড়? যিনি জমিনের মধ্যে বসা অবস্থান করা, তখন সেই মুহূর্তে শাহাদাত আঙ্গুল দিয়ে যখন ইশারা করলো, আকাশের চন্দ্র দুই টুকরা হয়ে দুই পাহাড়ের মধ্যে পড়ে গেল। সুবহানাল্লাহ। এক সময় আবু জেহেল আইয়েরে আঁরার নবীরে হদ্দে, মুহাম্মদ, তোঁয়ার হতা টতা গম লাগে, বেগ্গিন ঠিক আছে, তুঁই বেশি ভদ্র, বেশি ভালো, মাইনতে মনে হঅ, কিন্তু মানি ন ফারির দে, এই যে পর্যন্ত পরিপূর্ণ বিশ্বাস গরি ন ফারির দে। অ কিয়া, কেনে ইতে ন ফারর দে? হদ্দে তুঁই সইত্য নবী অয় নে নয়, ইয়ান এই যে বুঝি ন ফারি দে। তো কেন গইল্লে বুঝিবা দে? কাফের অলর প্রতিনিধি ইবা হদ্দে, হদ্দে আঁরা তুঁই সইত্য নবী দে ইয়ান মানি লইয়ুম, শর্ত অইয়্যে দে তুঁই এই জাগাত্তুন তাই আসমানত আছে দে, আকাশত আছে দে চান দুই টুকরা গরি দেহ। আল্লাহ পাক রব্বুল আলামিনর হুকুমে আঁরার নবী যেই জাগাত অবস্থান গরের, জাগা ইয়ানত্তুন এভাবে শাহাদত আঙ্গুল দিয়েরে যেত্তে ইশারা গরি গিয়ে, শুধু চন্দ্র দুই টুকরা অইয়্যে দে নয়, চন্দ্র দুই টুকরা অই দুই ফাআরর মইধ্যে ফরি গিয়ে। সরাসরি দেইক্যে দে আবু জেহেল তারা, হনকিয়ে ইমান ন আনে, উল্টা আরো নবীরে জাদুঘর ডাহি গেইয়্যই। কিন্তু 1200 বছর ফরে আইয়েরে আমেরিকার বিজ্ঞানী চাঁদর দেশত যাই, চাঁদর মইধ্যখানে যেত্তে দাগ দেইক্যে, ইবা হদ্দে মুসলমান অলে যিয়ান হইয়্যে, ইতারার নবীর ইশারায় চাঁন দুই টুকরা অইল দে, ইয়ানত হনো সন্দেহ নাই। 1200 বছর ফরে আই আমেরিকার বিজ্ঞানী চন্দ্রর মাঝখানে দাগ দেইয়েরে কলমা ফরি মুসলমান অই গিয়ে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরো না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবু জেহেলে হদ্দে, মুহাম্মদ, আঁই তো মনে গইত্তাম দে তোঁয়ার জাদু ইন শুধু মানুষ অলর উঅর চলে বুলি, ইয়া তো দেইদ্দে চাঁদত চলে। নাউজুবিল্লাহ। ইমান আনিত ফাইজ্জে না? ন ফারে। কিয়া? ইমান হয় দে, হেদায়ত হয় দে জিনিস ইয়ান উয়ার নসিবত থাআ ফরে। ইয়ান আল্লাহত্তুন বাছাইকৃত গরি লওয়া ফরে। আর নইলে অনে চন চাই, সরাসরি আল্লাহর পয়গম্বররে শত শতবার দেইক্যে দে নয় না আবু জাহিলে? ইমান আননর তৌফিক ন অয়। আর 1500 বছর ফরে আইয়েরে মালিয়ারার জমিনত আল্লাহর নবীর নাম মুবারক উচ্চারণ গইল্লে চোগদি ফানি বাইর দে আছে না নাই? সরাসরি নবীরে দেইয়েরেও ইমান আনিত ন ফারে। 1500 বছর ফরে আইয়েরে নবীও ন দেহে, সাহাবি ন দেহে, তাবিঈ ন দেহে, তবে তাবিঈন ন দেহে, মুজতাহিদ ইমাম অলরে ন দেহে, বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরে ন দেহে, খাজা মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহিরে ন দেহে, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহিরে ন দেহে, শিহাবুদ্দিন সোহরাওয়ার্দী রহমতুল্লাহ আলাইহিরে ন দেহে, ওসমান হারুনিরে ন দেহে, জুনাইদে বাগদাদিরে ন দেহে, বায়েজিদে বুস্তামিরে ন দেহে, এইল্লা হনো আউলিয়ায়ে কেরামরে ন দেহে। এর ফরেও 1500 বছর ফরে আই আল্লাহর পয়গম্বরর উঅর ঈমান আইন্যে দে, ইয়ান নিজর ক্যাপাসিটি বা যোগ্যতা নয়, ইয়ান কেবলমাত্র হনে দান গরিয়ে দে, বড় গরি হঅ চাই। لقد جاءكم رسول من أنفسكم। আল্লাহ হদ্দে, তোঁয়ারার হাছে উগ্গা বড় রসুলর আগমন অইয়ে। ইবা এমন বড়, আল্লাহর ফরে সমস্ত সৃষ্টি জগতত আঁরার নবীত্তুন বড় আর হনিকিয়া নাই। আল্লাহর ফরে সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবারে হয় দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক রব্বুল আলামিন রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়ার মধ্যে ফাটাইয়ে, হন জাগাত, যেই জাগাত ফাটাইয়ে, জাগা ইয়ান সম্মানিত অইয়ে, মক্কা ইয়ান মুকাররমা বইন্যে, আবার জাগা ইয়ানত দীর্ঘ 53 বছর অবস্থান গরি, হিজরত গরি মদিনা শরীফ গেইয়ই, জাগা ইয়ানরে আল্লায় এমন পবিত্র বানাইয়ে, কিয়ামত পর্যন্ত মানুষ সেই মদিনা শরীফ যাইবাল্লাই ফাগলর মতো অই যায়। সুবহানাল্লাহ। পটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি কেন সুন্দর দোয়া গরিয়ে দে, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ ও জিরি মালিয়ার এলাকার মুসলমান অল, পটিয়ার মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি আল্লাহর হাছে কি দুয়া গইত্তারনি, ও আল্লাহ, আঁরে আমেরিকার ফাগল ন বানাইও, লন্ডনর ফাগল ন বানাইও, জার্মানর ফাগল ন বানাইও, জাপানর ফাগল ন বানাইও, আমি আজিজুল হকরে অনে মক্কা মদিনার ফাগল বানাইও। সুবহানাল্লাহ। হযরত ইমাম মালিক রহমতুল্লাহি আলাইহি, ইমাম দারুল হিজরা, ইমাম মালিক রহমতুল্লাহি আলাইহি মদিনা শরীফর মধ্যে অবস্থান গরের বছরর ফর বছর। মদিনাতুল মুনাওয়ারাত বই বইয়েরে হাদিসর দরস দের, মদিনা শরীফত্তুন বাইরে ন যায়, শারি দলে দঅত দিলেও ন যায়, আত্মীয় স্বজনর বাড়িত ন যায়, হনো মিক্কা বাইর নয়। মানুষ অলে ফুছার লদ্দে, হুজুর, হতদিন এক জাগাত বই থাইবান, এক্কা বাইরে যাইয়ে না? ইমাম মালিকে হদ্দে, না, না, আঁই বাইরে যাইতাম নয়। হদ্দে কিয়া? হদ্দে আঁই দীর্ঘদিন এক্কান আশা লইয়েরে আইস্যি দে, আঁর মউত্তান যেন মদিনাতুল মুনাওয়ারার মধ্যে অয়। সুবহানাল্লাহ। دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ کی بود یا رب کہ رو در یثرب و بطحا کنم، کی بود یا رب کہ رو در یثرب و بطحا کنم، گہ بہ مکہ منزلم گہ در مدینہ جا کنم۔ بر در باب السلامہ یم بگریم زار زار، گہ بہ باب جبرائیل از شور واویلا کنم، گہ بہ باب جبرائیل از شور واویلا کنم۔ আল্লাহর পয়গম্বর যেই জাগাত জন্ম লাভ গরিয়ে মক্কা, ইয়ানরে মুকাররমা বানাই দিয়ে, যেই জাগাত হিজরত গরিয়ে মদিনা, ইয়ানরে মুনাওয়ারা বানাই দিয়ে। আল্লাহ পাক রব্বুল আলামিনে ইঙ্গিত দেদ্দে, আমার নবী যেই জাগাত জন্ম লাভ গরিয়ে জাগা ইয়ান দামি অইয়ে, যেই জাগাত হিজরত গরিয়ে জাগা ইয়ান দামি অইয়ে, ও কিয়ামত পর্যন্ত আনেওয়ালা মুসলমান অল, সেই নবীর আদর্শরে যারা ধারণ গরিবা, দুনিয়ার দুনিয়াত দামি বনিবা, আখেরাতর মইধ্যে জন্নতর মালিক বনিবা। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারাত্তুন বাইরে ন যায়, আবার শুধু বাইরে ন যায় দে নয়, ঠেঙর মইধ্যে স্যান্ডেলও নাই, উইদ্দা ঠেঙে আঁডেদ্দে, এন গরমত, ইন তুরামুরা গরম না। আঁই এবারর মইধ্যে ইয়ান এক্কা প্রেকটিস গরি চাই। আর মাঠত মানুষ লাইন ধরি ধরি যাইতে বাবু সালাম দি। আঁই দি ইমাম মালেক সাব এডে স্যান্ডেল ছাড়া কেনগরি আঁইট্টে দে এক্কা চাই, আঁই এক্কা আঁডি চাই। স্যান্ডেল দি ন উগ্গা কিচত লই হদ্দুর আঁডি আর ন ফারি। গরম দে, রইদ ফরেদ্দে, এডে অতি ছানি আছে না? বাদ দি মাঠত হনো মতে ন ফারি। তহন বুঝত আইস্যে যে না, এশকর মসলা, মহব্বতর মসলা ইবা ভিন্ন। যার দিলত যত মহব্বত আছে, ইবা তত বেশি হষ্ট সইজ্য গইত্তে সক্ষম অয়। সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহি আলাইহিত্তুন ফুছার লোয়া গিয়ে, কিরে ও, স্যান্ডেল কা ঠেঙত ন দঅ হইদ্দে? তুঁই এদিন হাদিস ফরর বুলি হঅর, এত বড় মুহাদ্দিস, উইদ্দা ঠেঙে কা আঁডর, মাইনষে ন হইবো না? ইমামে মালেকে কি হঅর? অ ভাই, হন জমিনত স্যান্ডেল ঠেঙত দিয়ুম, যেই জমিনত আমার নবীর কদম মোবারক ফরিগিয়ে, এডে আঁই স্যান্ডেল ঠেঙত দি দুঁরন নান বেয়াদবি ন অইবো না? সুবহানাল্লাহ। মহব্বত হারে হয় দে? মহব্বত হয় দে ইয়ানরে, যারে মহব্বত গরিগম, ইবার আজমত তাহা ফরিবো, ইবার মহব্বত তাহা ফরিবো, ইবার আদর্শ তাহা ফরিবো, ইবার নান গরি নিজরে চলাইবল্লাই চেষ্টা গরা ফরিবো। মহব্বত হয় দে ইয়ানরে না। প্রকৃত আশেকে রসুল হন, নবীরে মহব্বত গরইন্না হন? ও ভাইঅল, ভুল ন বুইজ্জো, ভুল ন বুইজ্জো। এই সুযোগ হনো আর ফাইতা নয়, এই সুযোগ হনো প্রত্যেক দিন আইস্তো নয়, বছরে এক্কান দিন। ভুল ন বুঝিবান, প্রকৃত নবীর আশেক কারা? অনে এ হতান এক্কা গরি রাতিয়া ঘুম যাইবার আগদি মাথার নিচে হাত্তান দিয়েরে গভীরভাবে চিন্তা গরি চাইবা, নবীর আশেক কারা? 1 নম্বর নবীর আশেক অইয়্যে দে সাহাবায়ে কেরাম অল। সুবহানাল্লাহ। 1 নম্বরত নবীর আশেক হন? কিয়ামত পর্যন্ত সাহাবায়ে কেরাম অলে যেভাবে নবীরে মহব্বত গরিগিয়ে, কিয়ামত পর্যন্ত আর হনকিয়ে ফাইত্তো ন। হনকিয়ার পক্ষে সম্ভব অইতো ন। আঁরাত্তু তো নবীর নাম্মান লইবার সঁতিও জিলাপি লাগে, মিষ্টি লাগে। ও ভাই, যেই নাম্মান সারা পৃথিবীর সমস্ত মিষ্টিত্তুন আবার আরো বেশি মিষ্টি, এই নাম ইয়ান অইয়্যে দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম যারা আছিল, ইতারা কেমন নবীর আশেক আছিল চঅনিয়া, যেত্তে নাকি আল্লাহর পয়গম্বর হিজরত গরি মক্কা শরীফত্তুন মদিনা শরীফ যারগই, আল্লাহর নবীয়ে আলীরে ডাইক্কে, আলী, এদিকে আসো, ইক্কা আইয়ো, আঁই হিজরত গরি যাইরগই, আবু বকররে লই আঁই মদিনা শরীফ যাইরগই, আজিয়ার রাইত্তান তুঁই আঁর বাড়িত থাইবা। আজিয়ার রাইত? ন মাতো ইতারা। হনে হদ্দে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। হারে? হযরত আলীরে। আজিয়ার রাইত্তে আঁর ঘরত থাইবা। তো কেন গরিবা থাইয়েরে? সকালে উডি, এডে কাফের অলে চারিকিনার দি আঁরে ঘেরাও গরিগিয়ে। যারা ঘেরাও গরিগিয়ে মারি ফেলাইতো চার, ইতারার আমানত আঁর হাঁছে আছে। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সারা পৃথিবী অন্যায় অত্যাচারে ভরপুর, জাহেলি যুগ উপাধি পাইয়ে, মানুষ বেগ্গুন মানুষ রূপে শয়তানে রূপান্তরিত অইয়ে, ন্যায় বলতে কিছু নাই, আদল বলতে কিছু নাই, সত্য বলতে কিছু নাই, মানবতা বলতে কিছু নাই। এইল্লা এক্কান জাগা। অরাজকতাত, এইল্যা এক্কান পরিবেশত আঁরার নবী আইয়েরে মাত্র 23 বছর নবুয়তি জিন্দেগির আঁরার নবীর আখলাক, চরিত্র, আমানতদারি, সততা, ন্যায়পরায়ণতা দিয়েরে সারা পৃথিবীরে আলোকিত গরি আল্লাহর পয়গম্বরে ইনসাফ প্রতিষ্ঠা গরি দিয়ে। সুবহানাল্লাহ। কেন গরি গরি গিয়ে? যারা মারিবল্লাই ঘেরাও গরি গিয়ে, ইতারার আমানত খিয়ানত ন গরের। আঁই তো সম্পর্ক যেতন ভালা আছে এতন, সম্পর্ক যেত্তে এক্কা গরি খারাপ অইয়ে, এবার হদ্দে, এই, তোর জিনিস দিন আঁর এডে আছে দে, টুটু, আর ন ফাবি। আর কাফের অলে আঁরার নবীরে চতুর্পাশে ঘেরাও গরি গিয়ে, বেগ্গুনর হাতত তরবারি। আল্লাহর নবী আলীরে ডাইক্কে, ডাইয়েরে হদ্দে, আলী রে, আজিয়া আঁর বাড়িত থাইবা, থাইয়েরে সকালে উডি যার আমানত তার হাঁছে ফোঁছাই দিবা। শুধু ফোঁছাই দিবা দে নয়, আমানত ইন ফোঁছাই দিয়েরে তুঁইও হিজরত গরি মদিনা শরীফ আই যাইবা গই। এই অবস্থাত হযরত আলী আল্লাহর পয়গম্বরত্তুন অনুমতি তোয়ার, হুজুর, আঁই হনো অনর সিডর মইধ্যে অনর চাদ্দরগান জাফাইয়েরে থাইত ফাইজ্জুম নে? হনে? আলীয়ে। কিয়ল্লাই? ফরদি বড়ত্ব জাহের গরিবল্লাই নে? আঁরে চিনস নে? নবীর সিডত নবীর চাদর জাফাই থাইক্কি দে আঁই আলীরে, এন হইবল্লাই নে? নয়, নয়। কিয়ল্লাই? ইয়ান আইয়ের। হযরত আলী এডে থাইক্কে। কাফের অল বেগ্গুন চতুর্পাশে তলোয়ার লই। ইতারার গা গিঁয়েরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গা গিঁয়েরে গেইয়ই। ও চক্ষু সাথে আছে। হুজুর গেইয়ই। আবু বকর সিদ্দিকর বাড়িত গেইয়ে, যাইয়েরে দরজাত থিয়াইয়েরে ডাক মাইরগে, আবু বকর। ডাক মারনর সাথে সাথে জুয়াব আইয়েদ্দে ভিতরত্তুন, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। ডাক মারনর সাথে সাথে জুয়াব আইয়েদ্দে, লাব্বাইক ওয়া সাদাইক ইয়া রাসূলুল্লাহ। তাড়াতাড়ি দরজা খুলি দি আবু বকর সিদ্দিক আঁরার নবীরে সালাম গইল্লো। আঁরার নবী হদ্দে, আবু বকর, ফইলার ডাকত কেন উডি গেলা গই, তোঁয়ার ঘুম তো বেশি ফাতল। আবু বকর হদ্দে, হুজুর, ঘুম ফাতল দে নয়, ঘুম ফাতল দে বাড়ি বলে ঘুম যা ন ফরিবো না? যেই তারিখত্তুন অনে ইঙ্গিত গরি গিয়ন, অনর ফোঁয়ারাত্তুন হিজরত গরা ফরিবো, এই তারিখত্তুন আমি আবু বকর আর হনোদিন বিছানার মইধ্যে ফিট ন বাজাই। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে ডাক মারের, আবু বকর, টেনশন লাগেদ্দে না? আঁর ফোঁয়ারে যাগই ফরিবো দে, মাতৃভূমি তিয়াগ গরা ফরিবো দে, এতল্লাই ঘুম ন যদ্দে না? আবু বকর হদ্দে, না, না, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ল্লাই ঘুম ন যায় হইত ফারন নি? অনে যেত্তে আইবান হইয়ন, আইয়েরে যদি দরজাত থিয়াই থাহন, আঁত্তু যদি ঘুমর চাপ বেশ অই যাগই, 1 মিনিট যদি অনত্তুন থিয়াই থাআ ফরে, আমি আবু বকরর ফুরা জিন্দেগির ঘুম বেগ্গিন এক ফাল্লাত দিলেও অনর 1 সেকেন্ড সময়র সমপরিমাণ হবে না। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, ভিতরে ঘুম। কাফের অলে হদ্দে, কিরে ইবা এত কা বাইর ন অর? চল ভিতরে ঢুকি গই, দরজা ভাঙি ঢুকি। ঢুকিয়েরে দেহেদ্দে শোয়াত নামও দি ফেলাইয়ে। ইতারা মনে গইজ্জে দে ইবা আঁরার নবী। আসলে ইবা হন? ইবা হন? হযরত আলী। 16আন তলোয়ার। মাথা অইতে ঠেং ফইজ্জন্ত ধইরগে দে 16আন। এন এনগরি টানিলে মাত্তর কি বলে, দুই ফাল্লা অয়। 16আন দিয়েরে 18 টুরা ন অইবো না, বাদ দি দুই টুরা ইন তো। যিনত ন ধরে, ইন সহ 18 টুরা ন অইবো। এই 16আন তলোয়ার। হযরত আলী আরো গঠনর দিক দিয়ে একটু বাটি বিক্কা আছে। হযরত আলী। যদি মাথা অইতে ঠেং ফইয্যন্ত যদি চুল্লুয়ান তলোয়ার ধরে দে অয়, হঁত বাদে বাদে ফরিবো? আর আত কি অইবো? মুডো মাডে 3 আত, 3.5 আতর ভিতর চুল্লুয়ান তলোয়ার। ইয়ানে ফাঙ্গাস মাছ কুডো ফান ন অইবো নে? কাফের অলে এনগরি ধইরগি দে তলোয়ার। মানে ধইরগি দে হনে হর? ইতারা হদ্দে এক্কু ফোঁয়ারে বেগুনে ফোঁয়ারে ফুসাইছে। বেগুনে ধইরগি। আর জনে হদ্দে, এদ্দুরত যদি আঁরা মুহাম্মদরে মারি ফেলাই, তো ফরদি যাইয়েরে যেত্তে মুসলমান অলরে হইয়ুম, এ, বেশি ন মাতিস, তরার নবীরে 16 টুরা ন, 18 টুরা গরি গেলি। তো ইতারা আঁরারে হইবো দে, ঘুমত দে ফেরগে জেরি, এন ন হইবো। আঁরার বাহাদুরি ইয়ান জাহের ন অইবো, ফকাশ ন অইবো। এক্কা হাম গর, এক্কা তুলি চা। আবু জেহেলে হদ্দে, অই, হতান ঠিক। ঘুমত মারি ফেলাইলে মাইনষে হইবো দে, ঘুমত যাহানো গিয়া মারি ফেলে। এক্কা চেতন গরি মারি। আঁরার বাহাদুরি ইয়ান ফকাশ অক। এন হই, আবু জেহেলে যেত্তে হঅর ইয়ান আলগাইয়ে, দেহে দে ইবা হযরত আলী। সুবহানাল্লাহ। আল্লাহু আকবার। আবু জেহেলে হদ্দে, আলী কিরে, তুঁই কেডে? তোঁয়ার ভাই হডে? আলীত্তু ফুছার লদ্দে। এই টাইমর মধ্যে আঁই এদ্দে ন অইলে কি হইয়ো? কিল্লা উদ্দি তলোয়ার দিয়ে 16আন। আঁই হডে হই ন ফারি, আর এক্কা ন মারি গিয়ো। আর ইবা তো শেরে খুদা আলী, ইবা কি হদ্দে? এই জাহেল। আঁর ভাই হডে ইয়ান, আঁত্তু ফুছার লইবি দে না, তত্তু ফুছার লইবি? আঁই তো ঘরর ভিতরে ঘুম যাই। বাদ দি তরা না ফারা দিস যে। আঁই ঘরর ভিতর, হনো উগ্গা মানুষ ঘরর ভিতর সাংঘুম। এই ঘরর হনো উগ্গা মানুষ যদি এরে আজি যাগই, বাদ দি যুন ফারাদার আছে, পুলিশ আইয়েরে ফুছার লইবো তো হাত্তু। ফারাদারত্তু না ফুছার লইবো, তোরা কি ফারাদারি গরিস? হযরত আলীয়ে হদ্দে, কিরে, আঁত্তু কে ফুছার লর? আঁই না তত্তু ফুছার লইয়ুম দে, আঁর ভাই হডে তুই হ। আবু জেহেলে হদ্দে, তোঁয়ারা তলোয়ার লই ফেলো, আলীর হতা ঠিক আছে। আলীর হতা ঠিক আছে, জ্ঞানসম্মত হতা। আগে হযরত আলী রাদিয়াল্লাহু আনহু উডি সমস্ত আমানত ফোঁছাই দি হিজরত গরি মদিনা শরীফ গেইয়ে। যঅনর ফরে এবার সাহাবায়ে কেরাম অলে ধইরগে, ও তিয়ো, তোঁয়ার এক্কান হতা আঁরাত্তু যে বুঝত ন অইয়ে, হ কি? আল্লার পয়গাম্বরে যেত্তে হিজরত গরিবো, তোঁয়ারে ডাইয়েরে হইয়ে দে উজুরর বাড়িত থাইবল্লাই, যে হনো জাগাত থাইলে নঅ নে, উজুরর সিডত, উজুরর সাদর জাফাই ঘুম যাইবল্লাই কিয়া অনুমতি তোয়াইলে? এন হঅনর ফরে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জোয়াব দের, ও ভাইয়ল, যে হনো জাগাত থাইলে অইতো, কিন্তু উজুরর সিডত, উজুরর চাদর জাফাইয়েরে আঁই ঘুম যাইবার অনুমতি লই দে কিয়ল্লাই? তোঁয়ারার উঅর বড়ত্ব জাহের গরিবল্লাই নয়, বড়ত্ব প্রকাশ গরিবল্লাই নয়। আঁই চাইলাম দে, উজুরর সিডত যেত্তে উজুরর চাদর জাফাই আঁই ঘুম যাইয়ুম, কাফের অলে আঁরে উজুর মনে গরি টুরা টুরা গরো, আল্লার নবী নিরাপদে মদিনাতুল মুনাওয়ারা ফোঁছি যক। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب متاع کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، گه به باب جبرائیل از شور واویلا کنم. হযরত আলীর মহব্বত চঅন, ইবা কি হদ্দে? আঁরে উজুর মনে গরি টুরা টুরা গরক, আঁই বরদাস্ত গরিয়ুম। কিন্তু উজুর সফর গরিবো দে এডে কাফের অলে ফিছদি যাই আক্রমণ গরক, এই ইয়ান কক্ষনো আমি আলী বরদাস্ত ন গরিয়ুম। সুবহানাল্লাহ। মহব্বত হয় দে ইয়ান। সুবিধা ভিতরে অইলে মহব্বত, এক্কা গরি বেকুয়াশ অইলে মত্তর বাদ দঅন। ইবারে মহব্বত ন হয়। মহব্বত কাকে বলে? মহব্বত হয় দে, যারে মহব্বত গরে, ইবার মতো চলিবল্লাই, ইবার আদর্শ মতো চলিবল্লাই যত মেহনত গরা ফরে, মেহনত গইত্তে গইত্তে নুনর নুক্তা ইবা যেত্তে নিচে আই যাইবো, অটোমেটিক মহব্বত প্রকাশ অই যাইবো। আল্লাহ আঁরা বেগ্গুনরে নবীর আদর্শর প্রতি মেহনত গরি নবীর মহব্বত বাস্তবায়ন গরিবার তৌফিক দান গরক। আমিন। আঁরার জামিয়া আরবিয়া জিরির সম্মানিত সিনিয়র উস্তাজ এবং জামিয়া জিরির মসজিদের সম্মানিত খতিব, জিরি জামিয়ার সাবেক মুহতামিম, পীরে তরিকত আল্লামা শাহ মোহাম্মদ তৈয়ব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা হযরত মাওলানা মুফতি শোয়াইব সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি গুরুত্বপূর্ণ বয়ান গরিবো। এরপর আজিয়ার মাহফিলর প্রধান বক্তা আল্লামা ফরিদুদ্দিন আল মুবারক দামাত বারাকাতুহুমুল আলিয়া, তেইর গুরুত্বপূর্ণ বয়ান অইবো। বেগ্গুন বইয়ন, ইনশাআল্লাহ হযরতর বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।